ใหญ่ไปสืบไหนก็เคยก็สืบมาแต่แม่ผู้หญิงใหญ่ไป มึงจำมันจะก้องทุกอย่าง ไม่เห็นเวลาเขาออกไอ้นั่นออกไอ้นี่ ปันนั่นปันนี่ 10 บาทอยู่ไกล 2 บาทอยู่ไกล สรุปว่าพี่แก้วกลับใช่ไหม ครับ กลับบ้านหลานบุญว่าน้อง ได้ไม่ได้ไปเดี๋ยวตรงแบตค่ายก็อย่างดีว่า วิทย์จับเลยได้จักโลก็ 100 ว่าบาท พี่เดียกว่าไงพี่เดียก แสดงความคิดเห็น เรามาด้วยกันกลับด้วยกัน พี่เดียกว่าจะไปหรือจะกลับ ที่เอาจังใดก็ได้ ไปก็ไปโลด กลับก็กลับโลด หมายถึงไงอ่ะ ไปก็ไปโลด ที่กลับก็กลับโลด หมายความไงพี่แก้ว มันได้เป้ ไปก็ได้ ลบก็ได้ พี่ทองเป็นคนตัดสิน ไปหรือกลับ เฮ้ น้องบุญนำ คนเรานี่น้องเออ ทำไรอะน้อง อีเป็นลูกเขยชาวเมือง มากันแค่ 14 วันกลับแล้ว มึงกินแล้ว เราปลูกมะพร้าว 7 ปีจะได้กินลูก ใช่หรือเปล่า คนที่เขามาเรียนเขามาศึกษาเรียนไหม ที่เขามาเรียน อ๋อ แล้วบางคน 3 ปีครึ่งก็จบ บางคน 4 ปีก็จบ บางคน 7 ปีแล้วลงทะเบียนเรียนก็มี มันไม่เกี่ยวอะไร มันอยู่ที่ความขยัน มันอยู่ที่ความตั้งใจ เพื่อน ซื้อเบอร์นี่พองวดเดียวไม่ถูก งวดหลังเลิกแล้วก็มันไม่ถูก ที่เป็นลูกเขยชาวเมือง ไอ้นั่นก็ไม่ได้เถียง แต่เวอเราไม่ได้รู้เลย ต้องว่าแม่ผู้หญิงใหญ่อันคือแม่อะไรมั่ง แม่เดียวที่เราคิดว่าน่าจะถูกคือแม่ผู้ให้กำเนิดเกิดชีวิต คิดต่อเลย เราคิดต่อไป มันคิดได้พี่ทอง แต่ว่าเราไม่มีทุน ไม่มีฮะ ไม่มีทุนเราวะ คนที่ประสบความสำเร็จแต่ละคนนั้นไม่ใช่เขาเริ่มต้นจากการมีทุนมาก่อน มึงแลตี้ มึงแลลูกหลานเรา เอกชัย ศรีวิชัย มึงแลตี้ แก้ว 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 ทำไมอ่ะ เอกชัยเริ่มต้นจากเด็กวัด ชีวิตเอกชัยต่อสู้มันทุกรูปแบบ วัดอยู่แล้วไปแล้ว ทุกถิ่นทุกต้าน ห้องอาหาร เคยร้องเพลงแล้ว ปัจจุบันนี้เราควรปลื้มใจไหม ควรปลื้มใจไหม เอกชัยลงแสดงที่บ้านซอง เปิดการแสดง เก็บค่าผ่านประตูได้ 1,400,000 เป็นล้านเลย เป็นล้านเลย สายัณห์ สัญญาเคยไปลงที่จังหวัดชุมพร เก็บได้ 700,000 นั่นสูงสุด แต่เอกชัยลบสถิติไปเสียแล้ว คิดดิ ได้ล้านว่า ล้านละ ก็มันไม่แน่นอน มันไม่นอนแน่ มันไม่แน่นอน ฮะ มึงคิดแลดิ นับภาษาอะไรกับเรา คนเรามันไม่แน่นอน มึงแลแต่นู่นๆ เวิร์นเศษ เวิร์นเศษ เปรตเซิร์น นู่นยังบรือลึงกะลึงตึงคุยคุยตึง แม่กูแต่ยังคารถกูไปกว่าป้า เพื่อเข้าไปช่วยเก็บศพ ใช่ไหม เราช่วยเหลือเพื่อนมนุษย์ที่กำลังเดือดร้อน ติดอยู่ในตึกซอกตึกนั้นสักเท่าใด ดูลำลงตึกหนึ่งเรา อยู่ในนั้นเป็นหมื่นคน หมื่นคนก็จะเพิ่งเก็บทัน ไปช่วยเหลือเก็บศพ ทำไมเขาต่างหนูเลย หลุดละเนี่ย มึงคิดแลตี้ คนระดับที่อยู่ในตึกนั้นต้องระดับที่มีเงินมีทอง คดีก็ต้องการแต่ชีวิตเพื่อไปบำเพ็ญกุศล เอาไปฝังตามประเพณี คดีสร้อยคอทองคำ นาฬิกา เงินเหรียญเขาไม่เอา มึงเห็นไหม แท็กระเบิดลงที่พังงาเหมือนที่ลงที่พังงาเหมือนที่ว่า 84 ศพที่ถังแก๊สระเบิด กูหลุดขาแช่ทั้งสองมือ หลุดเผลอไปช่วยศพ ก็เลยไปช่วยคว้าศพ พองก็เพอ นาฬิกากระตึง กูกลัวได้หลุด กูปลดไว้เสีย แล้วคนเห็นไหม แล้วคนก็ได้ดูตายดิ เหรียญทอง ตึงปอปอง ตึงปากมันหนา ตึงเด็กกลัวเลย เห็นควันแดง กูปลดเอาควันทองเสีย ทำไมอ่ะ เด็กไม่กลัวเนี่ย แกอย่างอีอัดอุบาทว์อะไรที่มันเข้าใจผิด มึงพูดเพื่อแกต้นกำพูดนะ มึงพูดเพื่อว่าแกแล้วอย่างอัดอุบาทว์ จนกับเราจนให้เป็นมนุษย์ที่จนสมบูรณ์ จนอย่างสง่างามปะ ไม่จนสง่างาม อ้าว เราอัดอุบาทว์ เอ้ย ไม่เอาครับ อย่าทะเลาะกัน พูดมามา แล้วใครเห็นมันจะปลด มันจะแก๊บหลง อย่าอัดอุบาทว์ พูดผิดนะ ผิดเพื่อ ไม่ได้อัดอุบาทว์นี่เจืองเลว อ๋อ แสดงว่ามีความชำนาญแล้ว เออ ไม่ได้อัดเลวเลย แล้วพรุ่งนี้เราจะไปกินอาหารกันที่ไหน แล้วคืนนี้นอนไหน นอนล่านี้ ความล่าเปรี้ยวเลยนี่ ล่านี่ทราบว่ามันเป็นล่าเปรี้ยวนี่ดอก ตึงเปรี้ยวก็เปรี้ยวเขา เปรี้ยวเขา แต่พี่ไม่เข้าตามเปรี้ยวนั่น ตายแล้วแก ถึงอย่าไปพูดให้ นักเรียนนักศึกษา นิสิตฟังกลัวผีอยู่เลย ใครแก้ว สมัยนี้ก็กลัวผี เศรษฐกิจเพื่อนเอ้ย ไอ้ผีในเปลวยังดีแหม มันหลอกดอก แต่ผีเศรษฐกิจไม่หลอกนะ น้ำมันถ้าว่าลิตร 15 กับ 15 2 ลิตร 30 แล้วไม่หลอกพืช จำคูไว้แต่เพื่อน เงินให้ นี่เราไปบ้านทำไรได้ 3 โล 90 ตังค์ นี่ เราไปตัดยางโล 18 น้องเอ้ย แดดก็ไม่ออก อุตุนิยมว่าดูนู่น ดีเปรสชันกำลังตายอยู่อี ข้าวกว้างอยู่ไม่รู้กี่หน่วยเลย ทำไม มันรู้แห้งข้าวแล้ว แล้วก็พอดีตายแล้ว ดูพี่น้องชาวอีสาน ดูคิดว่า หว่านไม่ติดผ้าถุงแล้ว มันกินแล้ว เพื่อน้ำท่วมนี่ ยูอียังมาเลย ดู ตายูอีมาเลย ดีเปรสชันมาเลย เตือนเอาไว้ น้ำท่วมฉับพลัน น้ำจะท่วมฉับพลัน บ้านเราก็ท่วมฉับพลัน คิดว่าถ้าท่วมน้ำท่วมฉับพลัน ถึงส่วนเราอดไม่ได้ ข้าวยาก เหลือเชื่อ คนตอกนี่ยังเหนื่อย อ้อแมน แล้วเราจะทำไงอ่ะ สู้แล้วน้อง สู้ต่อไป กลับไปบ้านทำไร ฮะ ปลาพงโลเท่าใดปลากะพง เดี๋ยวนี้ปลากะพงจะซื้อทั้งตัวกิโลละ 120 แต่ถ้าเธอจะก็ฆ่าแล้ว ฆ่าแล้วก็ตัดแล้วแหละ ฆ่าขี้ปลาพงออกไปเสีย ฆ่าเกล็ดปลาพงโล 130 ทำไมอ่ะ เขาหักเลย เขาหัก คราวนี้มึงแลตะโล ดูแม่ค้าได้ ดูอีตาย ที่เป็นโลแต่ว่านอนซ้อนไหน เพื่อเข็มมันไม่ดื้อ โลเราจังยางก้องปีงได้จังอ้นหนึ่งนิ่มกินมันแล้ว กูขึ้นคิดว่า 388 แล้ว เข็มก็ยังไม่รู้ตีกว่าเด้ เลือดมั่งตาเข็ม 300 เหลือ 8 แล้วอยู่บนเตอนั้น ทำไมไม่ไหวเลย เข็มกูตอนแรกในหนูเกิดโรคอยู่ 8 แต่มันที่เลือนกับเคย มึงคิดเอาแต่แก มึงคิดเอาแต่ ใช่ไหม แล้วถ้าโลแม่ค้า โลแม่ค้าผู้นาย ขนาดเอ้ยหนูไป 2 ขีดแล้ว เอ้ยนี่ไม่ใช่ทำไรตี เจองูโลสิครับ 2 ขีดไปก่อนแล้ว ไปรออยู่แล้ว ซึ้งเลย กูซึ้งเลยครับ ซึ้งไล่ แต่ถ้าเราไปขายผัก ขายไร ขายผักไร ผักทุกอย่างที่เราเก็บได้หาได้ ผักไรอะดีอะ น้องเอ้ยน้อง น้องอยู่บ้านเราไปแล้ว อย่าเลาะอีสานน้องเอ้ย บ้านหนูน้ำท่วม บ้านเราก็เพิ่งลงนี้ มึงเห็นไหม หาดใหญ่ ไอ้ญาติเหมือนน้ำท่วมมาเนี่ย กูหลุดขาแช่เว้ย พอน้ำท่วมกูไปเลย กูไปเลย กูไปช่วยเขายามกลางคืน กูไปช่วย กูได้บัตรช่วยเหลือ ทางเจ้าหน้าที่ก็ออกบัตรให้ แขวนคอช่วยเหลือ ก็ดีนี่ ยังได้หลุดเด้ เพื่อกูไปค่ำๆ เลย เขาเปิดตู้กูว่ายน้ำหล่อแต่คอ โดดน้ำมันตึมตำตึมตำ เพื่อมันว่าเข้เข้าบ้านกูเลย ว้ายตาย ตาย จระเข้มาแล้วแม่ ตึมเลย แต่ไม่ใช่เข้ธรรมดานะ เข้นี่แบกโทรทัศน์ก็นั่น อุบาทว์จริง สัตว์อุบาทว์จริง เข้นี่เลือดสิ แค่แล้ว อุบาทว์เฉือง ไม่ใช่ฮะ แล้วตกลงเป็นอันว่าพรุ่งนี้พี่ทอง พรุ่งนี้วันนี้น้อง คืนนี้เรานอนนี้ เราใช้สติปัญญา นี่เราดูตัวอย่างบุคคลที่มีความสำเร็จ เอกชัย ศรีวิชัย วันนี้ ทำไม เอกชัย ศรีวิชัย ลูกหลานเราเห็นไหม สำรวจทรัพย์สินครั้งสุดท้าย ไอ้ลูกเอกเรา มึงรู้ไหมล่ะแก้ว มันยังขาดอยู่ 20,000 เตะครบ 200 ล้าน อะโต้ย รถตู้คันนั้นซื้อมาจากอังกฤษ 12 ล้าน รถนั่นเหรอ รถตู้ 12 ล้าน เพื่อจะมันแพงอะต้อง อ้าว เหตุที่มันแพง ของที่มันแพงมันต่างกับของที่ถูกเลยแก้ว มันรอแล้วแต่มันแพงอะนะ มึงแลเมีย แต่เมียหมอซะละ เอ้ย เมียถ้าเราไปจีบผู้หญิงและจีบยาก เพราะผู้หญิงกว่าเขาจะตัดสินใจว่าเขาจะรักใครนั้นก็ต้องแลแน่นอน ผู้ชายไม่ใช่แลแต่ตาควงเดินกันบนถนนมันต้องแลว่า เวลาวันเที่ยงไม่ข้าวในหม้อ ผู้ชายนี่จะอยู่ในสภาพไหน ผู้หญิงก็เช่นเดียวกัน ไม่ใช่ตาแต่เดิน ถ้าเวลาลูกขี้ออกมา ผู้หญิงอีแรงว่าปรี พ่อเอาลูกไปล้างขี้แต่ ผู้ชาย แม่เอาลูกไปล้างขี้ นี่ครูพ่อกับแม่เสียกันวันเป็นนอนเลย เขาไม่อ่านตอง นี่เขาไม่อ่านตองลูก แต่ตำกูมาทำไร อันนี้ของแพงมันมีค่าจริงนะพี่ทอง ฮะ เมียที่เราไปแต่งงานก็ตก 500,000 นั้นมาเป็นทั้งเมียเรา มาเป็นทั้งลูกฝ่ายแม่ มาเป็นทั้งหลานฝ่ายพ่อ มาเป็นทั้งคนดีในสังคม มาเป็นแม่ของลูก 500,000 มันแพง ให้ปันที่ 50 บาท หรือ 100 นั้นอ้ายเดียว แต่ว่าเอดส์เข้ามา จำไว้ใต้บาทหลวงเลย ใช่นะ เกลียด โอ้ย แต่เป็นเอดส์มันดี บังทอง บ่ต้องคิดหน้าคิดหลัง เป็นแล้วก็ตั้งใจตายไปเลย ตั้งใจตายไปเลย เขาซื้อมันเป็นราคาตั้ง 10 กว่าล้านครับ แล้วมันแพงตรงไหนทอง มันพิเศษหมด รถเอกชัยคันนั้น แตรนั้นมันไม่ดังเหมือนรถธรรมดา เพราะมันแพง มันดังเพลิน แล้วแตรรถทั่วไปดังเพื่อ ปีน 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 มันรุ่น 500,000 800,000 หรือรุ่นล้าน ปีน ปีน แต่ 12 ล้าน มันจะดังตามสิ่งที่กีดขวางอยู่ข้างหน้า มันดังแบบไหน สิ่งใดกีดขวางมันจะดัง ไอ้สิ่งนั้นรู้อะ รู้กีดขวางเราเลย ถ้าใครขวางอยู่ข้างหน้า เชื่อ แตรรถนะ พอถ้าใครอยู่ข้างบนรถ เชื่อ คือเรื่องไม่เกี่ยวใคร ถ้ามา แช่ ถ้าหัว หุย ว่า ถ้าเด็กนักเรียนข้ามถนน เร็วๆ ลูกบ่าว เร็วๆ ลูกสาว เร็วๆ ลูกบ่าว เร็วๆ ลูกสาว ตั้งใจเรียนลูกนะ อย่าไปเก้หมา อย่าไปกินหมากันนะหนุย แตรรถ ปะ 12 ล้านไป แต่ถ้าสมมติว่าพระบิณฑบาต บ่นข้าวข้างทางพ่อหลวง บ่นข้าวข้างทางพ่อหลวง ว่า มันรู้ไหม รู้หมดนี่ แล้วถ้าแม่หม้ายลูกสาวก็เดินบนถนน ขึ้นนั่งข้างคนขับน้องสาว ขึ้นนั่งข้างคนขับน้องสาว กูเจอสักคันรุ่นนี้กว่าป้าเลย มันอยู่ที่ไหนพี่น้อง อ่ะ จนๆ อดๆ ออกกันมั่งแล้ว กลัวแล้ว กลัวแล้ว ลองกันปอมึงข้ามถนนเร็วๆ ลุงโคกแล้วกันนั้น อ๋อ คนเรานี่ควังไรนี่อย่าตาแต่ควัง อย่าตาแต่เงือ ก็คิดมั่งว่าสิ่งนี้เป็นไปได้หรือเปล่า ใหญ่เปื้อหลอกลวงเลย โบยไตไปปาดควาย ใคร ไอ้แก้วนี่ไปปาดควาย ร้านขายยาข้าวปลา ไปเจอยา ผมดกผมดำ 400 ยืมผม 200 ผมกับแม่มันยืมกลางคน ให้ ให้ 200 ซื้อยาผมดกผมดำมาจากเมืองนอก แต่คนขายไม่เส้นเดียว มึงยังเชื่อลงเลย ยังเชื่อลงเลย แล้วก็ว่ายาดีก็ดี แต่มันไม่ใช่ แล้วมันก็แวววับวับจงมาเห็น เชื่อโบจริง ซื้อมาจริงไปครับ อ่ะ รอมเชื่อ เชื่ออีไต เชื่อก่อน เชื่ออีไต เอาสิครับ เนี่ยอย่างดีนะ ใส่กันแล้วผมดกผมดำภายใน 1 อาทิตย์นะ รับรองว่าแมทไม่เหลืออะไรเลย อู้ ถูกมาเลย ถูกเลยเรื่องนี้ แล้วตกลงพรุ่งนี้ว่าไง ก็วางแผนแหละน้อง เราวางแผนกันแหละน้อง นี่กูคิดได้เลย กูได้ยินเสียงเขาขับเพลงบอกอยู่ เพลงบอกได้ตังค์นั่น ต่อเช้าว่าจะเช้าเราเข้าไปในงานวันชาติ ไปหาคุณสั้นก็ได้ ไปหาผู้ธนากรก็ได้ ผู้ลูกหลานเราวัน กำเพื่อก็ขับเพลงบอก ไอ้เดียกว่าจังใด บ้านซูนี่ศิลปินที่เขาใช้กันอยู่นั้น เป็นพวกหมอลำ ลำเพลิน ลำเดิน ลำคู ลำเลือง ลำซิ่ง เป็นพวกลำ พวกลำโลด แต่มึงจอบเล่นที่สุด พวกแดง ช่วย อะไร ศิลปินพวกแดงอะไร แล้วติดกันน่าดูแบบว่าศิลปินพวกแดงดีดี กินไปกว่าวันเลย ไม่มีว่างเลย ไอ้พวกเป็นน้อยๆ ก็หมดรับเลยแหละ เอาแต่ไม่ว่างงานพืชแหละ ทีนี้มึงอะ เกี่ยวทำไรเป็นมั่ง กูไอ้ปันเดินไม่ต้อง ถ้ารำโนราแล้วพอแค้นได้ รำโนรา แล้วพี่ทองอะ ได้ ไอ้โรโตเช้าเราไปที่ตลาดลาดโกงโกง อะไรอะ ลาดโกงโกงอะ มันเพื่อเราลาดโกงโกง โกงโกงใกล้กัน ใกล้กันไหนๆ นี่ตลาดมันไหนนี่ ก็มีการซื้อการขาย เขาเรียกว่าลาดแล้ว นี่เราไปที่ลาดโกงโกง แล้วไปทำไง แสดงแหละ เอาอะไรไปแสดงล่ะ คนพวกนี้มันตึงเครียดน้อง น้อง น้องแลแต่พวกตลกคนนั้นเขาเอาอะไรมาแสดงอะน้อง แลงให้ได้หัวเราะนี่ แลงให้คนได้หัวเราะก็ได้แล้ว แล้วเขาก็ตะแบงให้มั่ง เขามีเงินเขามีทอง โอ้ คือไปแสดงเป็นการจัดเป็นคณะขึ้น คราวนี้ต่อเช้านี้ไอ้แก้วเป็นนางเอก มึงนั่นคือนางแมรี่ ไอ้ไรวะ นางแมรี่ เรานี่เป็นพระเอกคือพระรอด โอ้ย อย่าเป็นเลย บักทอง พระรอดน้ำมันแพงนั่นขึ้น 30 ตังค์ อ่ะ ที่เป็นพระรอดนี่ พระรอดไหน พระรอดจังใด พระรอด 10 ล้อ พระรอด 6 ล้อนี่ พระรอดน้ำมัน ถ้าฮอกเทน 95 นี่ บักทองเอ้ย ไม่ใช่รถแบบนั้น เป็นพระรอดบ่มีเคียงมันเกวียนแล้วบ่ อ่ะ ไม่ใช่ รถไม่มีเครื่องนี่ ถูกใจแรง แล้วคนโบ้ใช่เกิดนายกคล้ายๆกันพี่ ใครอะ แล้วมึงแหละไอ้พวกนั้น นี่นะไม่ใช่พูดปนุปนีนะ ไม่ใช่ติร่างพระธรรม แต่คนโบ้นี่ธรรมชาติทำเหมือนกันหมด ธรรมชาตินี่แม่นยำจริง แม่นยำไง มึงแลลูกหนาวเถอะ ลูกหนาวกลาง ลูกหนาวเหนือ ลูกหนาวอีสาน ลูกหนาวใต้ น้อยเกี้ยว เกี้ยวกลมเลย คนก็เหมือนปลาก็เหมือน ปลาฉลาดกับปลาโบ้มันจะเหมือนกัน ปลาฉลาดนี่ตัวเป็นยังไง ปลากัด ปลากัดฉลาดเปลือก โอ้ ปลากัดเวลามันผึ่งเครื่องขึ้นมาอยู่มันดูร่าเริงงาม จะต้องไปหานอนน้ำให้กิน อันนี้ปลาโบ้โบ้ มึงแลบุญนำ ปลาอะไร ปลาไหล ปลาไหล ปลาโบ้ อีว่างูก็ไม่ใช่ ไม่เกี่ยว อีว่าปลาก็ไม่เกล็ด แต่โบ้ ไม่ใช่อันว่ายน้ำไปไหน อายเพื่อน แกว่งขี้โคลนอยู่นั่นแหละ แต่พอเราก็ทันทีกินปูหนาวแล้วแกว่งหลบ แล้วคนก็เหมือน คนฉลาดทรงผมดกดำเห็นไหม เนี่ยทรงผมมึงอะ คนแต่พอโบ้ว่าแวะ มึงแลไงตรงว่ากูโบ้ได้ดอก ทำไมปากจังอะมันนานอยู่ ฟักทองเอ้ย คนเฮาใครสิโง่ใครฉลาด คนอื่นมันรู้เองแหละ ฟักทองสังเกตตะ เวลาเราจะฟังเสียงตะโพนนั้นตีก่อนมันถึงดัง อยู่ๆ ดังเองนั่น อุบาทว์นั่น กูได้แรงออก ไอ้โพนดังเอง เขาด่าพี่ทอง คนโบ้รู้แต่ด่านี่จะคิดได้เป็น อ่อนนาน เพิ่งเล่น แล้วคนโบ้เห็นว่าหนัง ไอ้หนังตึม อย่างตักดอกบาท นี่อย่างออก กูอย่างซี่แล้วไม่ใช่อันกินโบ้ ทำรู้วันซื้อเหล้าเลย คนฉลาดมันรวดเม็ดเลย มึงอย่างเช้าออกมา มึงอย่างสอง กูอย่างห้า กูอย่างนี้ แต่ตึงมันไปซื้อเอง มันมึกก่อนเพื่อน มึกมันเต็มที่แล้ว ไปเลือดสู้จิบกว่านี้เลย แต่เปลือโบ ว้า ซึ้งเลย คุณซึ้งเลยครับ ให้เป็นเรื่องเป็นราวที่พี่ทอง ครับ วันนี้ ต่อเช้าให้เรียก เราเป็นการไปแสดง เป็นศิลปินให้ความบันเทิง เราขอความเมตตาเขา เขาขายได้เราก็ช่วยโฆษณาให้ โฆษณาแบบไหน โฆษณาที่สินค้า ถ้าเขาขายลามาจากเมืองคอน เดือน 10 พี่น้องชาวนคร หยุดฟังกันก่อนนะพี่ป้าน้า ตายายมาเยี่ยมลูกหลาน บริการที่นี่มีลา เชิญเถิดพี่น้อง จะเอาพองก็มีนะพี่นา ใกล้จะถึงวันสารท ช่วยกันตักบาตรทำบุญ จะได้ต่อทุนเอาไว้วันข้างหน้า มาเถิดนะ หยุดกันก่อน มาเถิดนะ หยุดกันก่อน ในนามของชาวนครให้พี่น้องมาซื้อลา จึ้งเลยว่า ลูกหลานชาวนคร ปรบมือให้ลุงทองหน่อยสิ เห็นไหมมึงแหละ ตีเห็นตาตากันนั้น ตายไอ้ปีนี้ตาย จึ้งเลยดีกว่า ลูกโกจองก็มาแต่ก่อน ไอ้น้องเบี้ยก็มาแต่ก่อน โกจอง กลมเลยนะ แต่ว่าก็ไง เกรงใจแกมั่ง กลม มันขาด มันขาดอะไร ขาดโลเลย ต้องกลมคนต่อกลม ให้ได้สักครึ่งโล คือมันกินง่ายอัน แล้วก็จริงอะ จอมก็เหล้ากันเห็นถึงก็ โอ้ เหล้าก็เมาเท่ากับเหล้าซื่อแล้ว มึงรู้ไหม จริงเหรอ ตายอยู่ดิ เหล้าซื่อยังเมาน้อย เหล้าก็เมามาก นี่เหล้าซื่อเมาน้อย เผื่อเสียดายเลย กินอยู่ที่ตีน แต่เหล้าก็เลยมึกไม่มั่งเลย มีมั่งเลย กูซึ้งใจกว่าป้า มือตับเราจับตีปลัดที่ไว้ เผื่อซึ้งไง ซึ้งไง วันนั้นคืนนั้นมึงจำไหมที่เราไปเก็บเลย ไอ้คนเตะเขียนเยอะ ที่ไหน ไปทางเมืองคอนเลย เจ้าภาพปิดบ่อกุ้งกำไร 11 ล้านเลย 11 ล้านเลย ไปตึงคิดว่าตาแต่รี ตาแต่น้องรี ขึ้นไปกล่าวผีอยู่แล้วบนโรง เคยน้องรี ขึ้นไปยิ้มปากได้อยู่บนโรงเลย พอ 3 ทุ่มโลโก้แรงครั้งหมดแล้ว เปลือ เอ้า พูดกันรูปแบบดนตรี พูดกับน้องรี พูดปลื้มปันมาได้บ้านเราอะต้อง สวัสดีครับ ได้แล้วเวลามาดิ แต่กูตุ๊กใจพอยอม พอเที่ยงคืนคืนนั้น เผื่อเจ้าภาพมีน้ำใจ มีน้ำใจ ต้มเครื่องในหัวลาย มีทั้ง 30 กรีบ มีทั้งปลาไหล มีทั้งสายอ่อน แต่ว่าน้องเฮ้อ พอดีที่บ่อกุ้งไม่ช้อน ช่วยตัวเองเลยครับนะ มือก็ใช้ได้ เพื่อนยกขึ้นมาโค้งไม่ช้อน คืนนั้นกูเห็นดูยักษ์ที่ท้ายนี่ ยักษ์ที่ไหน ในหนัง เพื่อ แล้วขับได้แล้วยักษ์กับมือตับกระเวิร์ด พอก็ยกขึ้นมาตึงตัง ตังเครื่องในหัวเงี้ยไว้ได้แล้ว มือตับเอ็นก่อนเพื่อน จับจับปึงตึง จับจับปึง